매실 조금, 간장 살짝, 참기름, 식초, 참깨 많이, 초간장 파채무침. 이거 사용하니까 너무 좋아. 파채 안 사도 되고 가성비 최고. 이렇게 못생기게 잘라진 부분은 구울 거예요. 하고 위로 너무 잘 삶아졌어. 촉촉해 하네. 이렇게 해서 다 넣고 싸먹을 거예요. 괜찮아, 괜찮아. 어차피 물에서 먹을 거잖아. 맛있겠다. 자, 우리 이제 먹자. 먹어. 한번 싸보세요. 살짝 돌린다고 생각하고 이렇게 조금 더 깊이 빨리 빼야 돼. 돌려버려야 돼, 바로. 너무 많이 하면은 달라붙어 버려. 신기해. 아,